있습니다. 잠시 후 뉴스가 이어집니다. Love you. 오늘 전국 하늘 가끔 구름 지나게 있고 제주는 오전까지 5mm 미만의 비가 조금 더 내리다 그치겠습니다.
성과급 기대감 때문입니다. 일부 증권가에서는 SK하이닉스가 AI 반도체 호황에 힘입어 올해 영업이익 250조 원을 달성할 것이라는 전망입니다. 오늘 전국 하늘 대체로 흐리겠습니다. 현재 기온 서울이 16.2도로 시작해 한낮에 서울이 21도로 낮 동안에도 선선한